আল্লাহর এবাদত মানি আঁই অনত্তুন মসজিদত আই গইজ্জা ফরিবার নয়। আল্লাহর নবীয়ে হদুন নেজাম দেহাই দিয়ে, সিস্টেম দেহাই দিয়ে। হদে ফাঁচ ওয়াক্ত নমাজ সান আদায় গরো। মাঝখানে যেদুন গুনাহ অইবো, ইন বেগ্গুন আল্লাহ নমাজর খাতিরে ক্ষমা গরি দিবো। আলহামদুলিল্লাহ। এরে যদি নমাজ ছুড়িয়রে আঁই অনে হনো দোয়ানত যাইয়রে যদি দোয়ান বেচা কিনা গইজ্জি দে অয়, নমাজ ফরি যদি বাথরুমত যাইয়রে যদি আঁই অনে হাজত ফুরন গরিবার লাগি দে অইলেও, নমাজ ফরি যদি বিলর মাঝে রুয়ারুবার লাগি দে অইলেও, হাজত ফুরন গইজ্জি দে অয়, ইয়ানো নমাজ ফরিয়রে উঠি দে তল্লাই, ইয়ার ফরে যাইয়রে নমাজ ছুড়ি দে তল্লাই, ফেখানা গইত্তো গিয়ে দে ইয়ান ফইজ্জন্ত সওয়াবর হাতারত উঠি যাইবোই। আলহামদুলিল্লাহ। দোয়ান বেইচ্চে দে ইয়ান ফইজ্জন্ত সওয়াবর হাতারত উঠি যাইবোই। কিয়া? আল্লাহর এবাদত লই শুরু গরি, আল্লাহর এবাদত লই শেষ গইজ্জে। মাঝখানে যেদুন থাকক না কেন, এমনে উদাহরণ হিসাবে দুনিয়ার মাঝে ব্যাখ্যা হিসাবে চলছে। উগ্গা দরোয়ান যদি অনরা বাড়ির মাঝে রাখন দে, দরোয়ান ইবা গেইটর গুড়ার মাঝে বই থাইক্কে। এই যে গেইটর গুড়ার মাঝে বই থাকিয়রে মাঝে মাধ্যমে দোয়ানত যাইয়রে ফান ন হার, মাঝে মাধ্যমে বিড়ি ন হার, মাঝে মাধ্যমে বাথরুমত ন যার, মার লইয়রে টেলিফোন ন গরের, বন্ধু বান্ধব লইয়রে যাইয়রে গপ ন মারের, বেতন দিবার সময় যে এন হইয়ে দে আছে নে, এই তুই বিড়ি টাইনর দে আধা ঘন্টা ফইজ্জন্ত ইন্দর বেতন হাডি দিবি। তুই ফেখানা গইত্তে গিয়র দে ফত্তিদিন 15 মিনিটর ধরি হিসাব গর, 30 দিনর মাঝে ইনর বেতন হাডি দিবি। তুই তোর মার লইয়রে টেলিফোন গরি গরি বই থাইক্কর দে তল্লাই ইনর বেতন হাডি, এন হইয়রে বেতন হাইট্টে দিন না ইতিহাস আছে না দুনিয়ার ইয়ার মাঝে? আছে না হনো? নাই। সামান্য একদিনর লাই যদি উগ্গা মানুষ রুয়ারুবার লাই আইয়ে দে, হিবা রুয়ারুবার অবস্থার মাঝে গা ন উতা, ন মাতোয়া, মাথা ন উতা, বিড়ি ন টানে, ফেখানা গইত্তো ন যা, ইন বেতন দিবার সমত হাডি যার গই না হনো? এই, আঁরার বাড়ির মা রুয়ারুইতে আইস্যস, গা কা উতাইয়স, টিঁয়া ন ফাবি 10 টিঁয়া। আঁরার বাড়ির মা রুয়ারুইতে আইস্যস, তুই আবার দুঁরি যাইয়রে ফেখানা গইত্তে গিয়স, ইয়া হাডি যাইবো 20 টিঁয়া, 30 টিঁয়া হাডি। এন হই টিঁয়া হাডিবো না হনো? ন হাডিবো। হাম গইত্তো আইস্যি দে আরেকজনর বাড়িত। এডে মাঝে মাঝে গরির দে নিজর হাজ। নিজর হাজ গরনর ফরেও মালিকে দিনে দিন হাম গইজ্জো হইয়রে আঁই অনরে বেতন দের কি ন দের? তদরূপ নবীয়ে হদ্দে, বন্দা, আঁই অনে যেত্তম মাঝে, أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه كل يوم خمس مرات। হনো কিয়র বাড়ির সামনে এক্কান ছড়া আছে। ইয়ানর মাঝে দৈনিক ফাঁচবার গোসল গইজ্জে। দৈনিক হবার গইজ্জে? ফাঁচবার। আল্লাহর নবী হদ্দে, ও সাহাবায়ে কেরাম, মলিবার গার মাঝে হনো ময়লা থাইবো নে? অনরা হন চাই, ময়লা থাইবো নে? এক সপ্তাহর মাঝে দুইবার গোসল গইল্লে ফইজ্জন্ত মানুষ ইনর গার মাঝে হনো ময়লা থাইবো নে? ন থাইবো। দৈনিক ফাঁচবার, ফাঁচবার যদি গোসল গরে দে অইলে মানুষ ইবার গার মাঝে হনোদিন ময়লা থাইবো নে? আতর মাঝে ময়লা ন থাকে দে কিয়ল্লা হন চাই? দিনে দুইবার বা তিনবার হানা হাইবার সময় আত ইয়ান ধোয়া ফরে, ধোয়া কি ন ধোয়া? আতর মাঝে হনোদিন হনো মাইনষত্তুন সাদা দেইক্কো না চাই হন চাই? দেহা ন যায়। মুখর মাঝে ইমানদার মানুষ অলত্তুন চেহারা ইয়ানর মাঝে নুরানি বাদ আর কিছু দেহা ন যায়। ঠিক কি না? হঅ না। কিয়া? ইতারা দৈনিক এডে হবার ফানি মারে, ফাঁচবার ফানি মারে। ইয়ানল্লাই চেহারা ইয়ান একেবারে আলো, একেবারে চমকিলা, বল জ্বলে জ্বলে। আলহামদুলিল্লাহ। তদরূপ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আঁই অনে জুবান ইয়ান মালিকে দিয়ে দে, এ মালিকর হতা ছাড়া জুবান ইয়ানত্তুন হনকিয়র হতা হই ফাইত্তাম ন। ইয়ান মানে ইয়ান ন দে যে 24টি ঘন্টা আল্লাহ, আল্লাহ, আল্লাহ শব্দ ইবা হই হই থা ন ফরিবো বন্দা। নেড়িবার সময় যে আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া। এটম বোম ইবা লাগাই দিয়রে, ফুক দিয়রে নেড়ি গিয়ো গই। ইবা ঘুমর ফুকা। ন বুঝো? ইবা ফরি যেত্তুন নেইট্টি, এবার 8 ঘন্টা ঘুম যনর ফরে এহন ইবার উগ্গা চাবি আছে। ইবা কি হঅ? আলহামদুলিল্লাহিল্লাযী আহইয়ানা বা'দামা আমাতানা ওয়া ইলাইহিন নুশুর। হিবা যেত্তম মাঝে চাবি দিয়রে ঠেলা খুলি ফেলাইয়্যে, এডে মাঝখানে 8 ঘন্টা ঘুম গিয়ে দে ইন বেগ্গুন এবাদতত উডি গিয়ে। সুবহানাল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুবান ইয়ানত্তুন কেবলমাত্র আল্লাহর হইয়ে বানি, আল্লাহর হতা হোয়া ফরিবো মানি বন্দা। আল্লাহ আল্লাহ হইয়েরে রোডত যাইয়েরে কিসকিসা ফরিবো দে নয়। কেন সুন্দর গরি নবীয়ে হাদিসর মাঝে জানাই দের সইয়া, من صلى العشاء في جماعة فكأنما قام نصف الليل। এশার নামাজসান জামাতর সহিত আদায় গরো। হদে রাইতর অর্ধেক পর্যন্ত এবাদত গইজ্জে মান সওয়াব অই গিয়ে। সুবহানাল্লাহ। ومن صلى الصبح في جماعة فكأنما قام كل الليل। নবীয়ে হদ্দে আবার ফজরর নামাজসান যদি জামাতর সহিত আদায় গইজ্জে দে অয়, হদ্দে রাইতে রাইত ঘুম যনর ফরেও এবাদতত উডি যাইবোই। আলহামদুলিল্লাহ। কোরআনর আয়াত যিবা তেলাওয়াত গইজ্জি, واعبدوا الله ولا تشركوا به شيئا। واعبدوا الله, অর্থাৎ আল্লাহর এবাদত গরো। হার এবাদত গইত্তে হদ্দে? আল্লাহর এবাদত। সাথে সাথে আল্লাহ আরেগ্গুয়া শব্দ বাড়াই দি কি হর? ولا تشركوا به شيئا। আল্লাহর সাথে কিয়রে শরিক ন গরিও। আল্লাহ এক। আল্লাহ, হ্যাঁ, আল্লাহ এক। قل هو الله أحد। আল্লাহ হদ্দে, ও নবী, তুঁই এক্কা জানাই দও, আল্লাহ এক, এন হঅ। আল্লাহ এক। কোরআনর আরেক আয়াতর মাঝে আল্লাহ জানাই দের, لو كان فيهما آلهة। এই দুনিয়ার পৃথিবী ইয়ানত আঁরা আল্লাহ এক হই মানি দে মালিক যদি দুইজন অইতো, আল্লাহ হদ্দে নিজে, মালিক যদি একজন ন অইয়েরে দুইজন অইতো, আল্লাহ নিজে হদ্দে لفسدتا। আসমান জমিন ইন ভাঙি যাইতো। আল্লাহ দুইজন অইতো বুলি আসমান জমিন ইন কি অই যাইতো অয়? কি আল্লাহ হন যে? নেজাম গইজ্জে দে, হদে সূর্য ফুবত্তু উলিবো। আর উগ্গুয়ার পাওয়ার দেহাইবল্লা, হদে না আজিয়া এক্কা ফছিমত্তু তুলি। এন হইয়েরে ফছিমত্তু তুলতে চাইতো কি ন চাইতো? তারা তারা গড়াগড়ি দি আসমান এদ্দে জমিন কি অই যাইতো? ভাঙি যাইতো। এতল্লাই আল্লাহ কোরআনত জানাই দের, لو كان فيهما آلهة إلا الله لفسدتا। আল্লাহ ব্যতীত, আল্লাহ বাদে যদি আরোগ্গুয়া আল্লাহ থাকিতো বুলি, আসমান জমিন ইন ভাঙি যাইতই। তইলে আঁরাত্তুন বিশ্বাস রাখা ফরিবো দে আল্লাহ, বড় গরি হঅ, এক, আল্লাহ এক। ইয়ানর উঅরে বিশ্বাস রাখা ফরিবো। ইয়ানল্লাই আল্লাহ তাবারক ওয়া তাআলা কেন সুন্দর গরি জানাই দের সইয়া, قل هو الله أحد। ও নবী, এক্কা জানাই দও, আল্লাহ এক। ইয়ান হঅ। নবীর মাধ্যমে আঁরারে জানাই দে আল্লাহ এক হইবল্লাই। কিয়া বউত কাফের মুশরিক অলে আল্লাহ উগ্গুয়া ন মানে, ইতারা দুয়া মানে, তিন্নুয়া মানে, ন বুঝো ইয়া? ইতারা আল্লাহর সাথে শিরিক গইজ্জে। কিয়ামতর ময়দানত তারাত্তু জাহান্নাম ভোগ গরা ফরিবো। ইহুদি অলে হদ্দে সইয়া, وقالت اليهود عزير ابن الله। ইহুদি অলে হদ্দে বলে, হযরতে উজাইর হইয়েরে উগ্গুয়া নবী আইস্যিল, হিবারে আল্লাহর ফোয়া হঅ। وقالت النصارى المسيح ابن الله। খ্রিস্টান অলে হদ্দে, ঈসা নবী যিবা আছে ইবা আল্লাহর ফোয়া। নাউজুবিল্লাহ। আল্লাহ কি হর? وما من إله إلا إله واحد। ইতারা যত কিছু হউক না কেন, কেবলমাত্র আঁরার মালিক কে? আল্লাহ। আঁরার মালিক এক, আল্লাহ। আল্লাহ আল্লাহ کیا مبارک نام ہے۔ اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا ذکر ہے۔ لا الہ الا اللہ۔ জিকির গরো, لا الہ الا اللہ। অনরার আওয়াজর দ্বারা মানুষ আইবো দে, আঁর মাইকর আওয়াজর দ্বারা ন আইবো। এতল্লাই জিকিরর আওয়াজ এক্কা বড় গরি দিয়া ফরিবো। ওয়াজর শুরুত্তিন আগে অনরারে বাইর গরি দেওয়া, ফেল গরি দেওয়া ফরিবো। ওয়াজ শুরু অইবল্লা আর ইয়ান। এতল্লাই এক্কা জিকির আজকার লই শুরু গরো। لا الہ الا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ۔ یہاں بیت الحرم خالی، وہاں بیت الصنم خالی۔ بتا تیرا نہیں ملتا، عرب خالی، عجم خالی۔ لا الہ الا اللہ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ আল্লায়ে আঁরারে হঅদ্দে, واعبدوا الله। এ মানব জাতি অল, তোঁয়ারা আঁর এবাদত গরো। অর্থাৎ হার এবাদত গইত্তো হঅদ্দে? আল্লাহ। কোরআনর আয়াত আরেক জাগার মাঝে আল্লাহ কেন সুন্দর গরি জানাই দে সইয়া, হঅদ্দে কেবলমাত্র মুসলমানে আল্লাহর এবাদত গরিবাল্লা হইদ্দে নয়, ইমানদার অক্কলে আল্লাহর এবাদত গরিবাল্লা হইদ্দে নয়। আল্লাহ হঅদ্দে, يا أيها الناس اعبدوا ربكم الذي خلقكم। আল্লাহ হঅদ্দে, পৃথিবীর মানব জাতি অল, তোঁয়ারা বেগ্গুনে আঁর এবাদত গরো। বেগ্গুনত্তু হার এবাদত গরা ফরিবো? আল্লাহ। আঁরা ইয়ত থাকি এরে ন গরি। আঁরা মুসলমানে আল্লাহর এবাদত ন গরি। কাফের মুশরিকিন তো আঁরার দুশমন হিসাবে চার, ইতারা আল্লাহর কি এবাদত গরি? ইতারারে কিয়ল্লা আল্লাহর এবাদত গইত্তো? আঁরারে এবাদত গইত্তো, আর আঁরা আল্লাহরে মানি দে হিসাবে হঅদ্দে বল্লা। এন এক্কান ধারণা নাই? হঅদ্দে কাফের মুশরিকরে কিয়ল্লা গইত্তো হঅর? আল্লাহ কোরআনর আয়াত ইবার মাঝে কেন সুন্দর গরি জানাই দে সইয়া, يا أيها الناس اعبدوا ربكم الذي خلقكم। আল্লাহ হঅদ্দে, পৃথিবীর মানব জাতি অল, তোঁয়ারা আল্লাহর এবাদত গরো। কিয়ল্লা গরিবা দে হই কারণে? আল্লাহ জোয়াব দেদ্দে, ربكم الذي خلقكم। আল্লাহ হঅদ্দে, আঁই তোঁয়ারারে বানাইয়্যি দে এতল্লাই। আঁরারে হনে বানাইয়্যে বলে? আল্লাহ। কেন সুন্দর গরি উত্তর দিয়ে দেহো না কোরআনত। আল্লাহ হঅদ্দে, বন্দা, তোঁয়ারারে আঁই সৃষ্টি গইজ্জি দে এতল্লাই, তোঁয়ারারে আঁই বানাইয়্যি দে এতল্লাই, তোঁয়ারাত্তে আঁর এবাদত গরা ফরিবো দে। কাফের মুশরিকিনরে হনে বানাইয়্যে? হনে বানাইয়্যে? আঁরারে হনে বানাইয়্যে? ইয়ার আগে যেদুন গিয়ই ইনরে হনে বানাইয়্যে? আর হইদ্দে নয়, কোরআনর মাঝে হঅদ্দে সইয়া, والذين من قبلكم। আল্লাহ হঅদ্দে, তোঁয়ারার আগে যারা গিয়ই দুনিয়া ইয়ানত্তুন বিদায় লইয়্যে, তারারেও তো আঁই বানাইয়্যি। তইলে তারারেও আঁই বানাইয়্যি দে অইলে, তোঁয়ারারেও আঁই বানাইয়্যি দে অইলে, কাফের মুশরিক দুনিয়াত পৃথিবীর যেদুন মখলুকাত আছে, ইনরে যদি আল্লাহ বানাই থাইক্কে দে অইলে, তইলে আঁরা বেগ্গুনত্তুন একমাত্র এবাদত গরা ফরিবো দে হার? হার এবাদত গরা ফরিবো? এতল্লাই কোরআনর শুরুত্তিন আয়াত কি সুন্দর গরি জানাই দে সইয়া, واعبدوا الله। আল্লাহর এবাদত গরো। আর উগ্গা আয়াতর মাঝে আল্লাহ জানাই দের, وقضى ربك ألا تعبدوا إلا إياه। আল্লাহ হঅদ্দে, আঁর এক্কান সংসদ আছে, আঁই সিদ্ধান্ত গইজ্জি দে, আঁই ফাইসালা গইজ্জি দে, তোঁয়ারাত্তিন আঁর এবাদত গরা ফরিবো, কেবলমাত্র আঁই মালিক এক দে ইয়ানর বিশ্বাস রাখা ফরিবো। আল্লাহ আঁরারে ফত্যেক জাগা জাগা এ হতাগান জানার দে, আল্লাহ এক, আঁরাত্তু হি হার এবাদত গরা ফরিবো দে? আল্লাহ। ও বাজিও, দোয়ানত বইয়েরে যদি হনে কি উগ্গা চা হাবা, ন মাতো বা, উগ্গা কি হাবা? চা। এ মানুষ্যার 1 ঘন্টা প্রশংসা গরে। গরে কি ন গরে? হদ্দে অমুক মানুষ সবাই কত আলিয়া। আঁই দোয়ানত বইস্যি মতর, কিচ্ছু ন অদ্দো হই। আল্লাহ ভাই, চার অর্ডার দিবো নি? চা দে তো থাইয়ে অইয়্যে ভাই। আল্লাহ আবার বিড়ির অর্ডার দিবা নাকি? প্রশংসা গরে। উগ্গা চা দিয়ে আর কি দিয়ে? ইয়ানল্লাই বন্ধু বান্ধব লই অত্তাইয়ে দুয়া, তারা বেগ্গুনরে ইবার নাম গরে। এ চা হাবাইবল্লাই যে বন্দায়ে অনরে জোয়ার গরি দিয়ে, চা ইন হুন্তু হাইতে লাইগ্যে বন্দা, ইয়ান খিয়াল গইজ্জো নে? চা ইন হাইবল্লাই যে জুবান্নান দিয়ে ইয়ান দইয়া হন? الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লাহ হদ্দে বন্দা, আর উগ্গুয়া মানুষ অনর মাইয়ার বিয়ার মাঝে 5000 গুয়া টিঁয়া দিয়ে দে ইয়ানল্লাই মানুষ ইবার হত প্রশংসা গইত্তো লাইগ্যো। মানুষ ইবারে টিঁয়া ইন দিয়াইবার ব্যবস্থা গরি দিয়ে দে ইবা হনে, এক্কা হঅ না? হনে গরি দিয়ে? বাজারত্তুন মাছ উগ্গুয়া লই জুইজ্জাইত গরি, ফ্রেশ গরি বাড়ির মাঝে রানি হাইয়ে। গম লাইগ্যে, ভালা লাইগ্যে, মজা লাইগ্যে। তার ফরদিন যাই, ইবারে তুয়াই, ফকেটত্তুন টিঁয়া 100 টিঁয়া হাদিয়া দি। হদ্দে অ ভাই, গত হালিয়া যে মাছ উগ্গুয়া দিলা, কে ন দেখে আল্লাহ। যে মজা। হাইয়োরে মজা ফাইয়ে দে, মানুষ ইবারে তুয়াই, ফরদ্দিন 100 টিঁয়া দিয়ে। হই দিয়ো ভাই, মাছ ফাইলে লই আনিবা দে সুজা। মাছর মজা ফাইয়ে দে ইবারে তুয়াইয়ে কি ন তুয়া হন চাই? 1 কেজি অলা কোরাল মাছ। মজা ফাইয়ে দে ফরদ্দিন আইয়োরে কি দিয়ে? হাদিয়া দিয়ে। বাড়ির ঠিকানা দি দিয়ো ভাই। আবার আনন্দ অইলে এডে বাজারত্তি আনো গরি সুজা আঁর বাড়ি যাইবা গই। ঠিকানা ইয়ান। ইতে হষ্ট গরি মাছুয়া সাগরত্তুন চাইয়োরে বাজারত আইন্নে দিয়া। ইয়ানল্লাই মাছ বেচি ফাইয়ে 1500 টিঁয়া, ফরদ্দিন ফাইয়ে 100 টিঁয়া। ইয়ার ফরে সামনে মাছ আইলে বাড়িত দেবিল্লা হই। যে মাছ হাইয়োরে মজা ফাইয়ে, ইবারে 1 কেজি ফইজ্জন্ত হনে গইজ্জে হন চাই? হনে গইজ্জে? আল্লাহ গইজ্জে দে। এন্দিল্লা মজার মাছ হাইবার সত বিসমিল্লাহ জুবান ইয়ানত্তুন বাইর ন অইয়ে। হনর ফরে আলহামদুলিল্লাহ বাইর ন অইয়ে। আল্লাহ আঁরে এন সুন্দর মাছ হাবাইয়ে, আজানর শব্দ ফুনিদ্দে না, এক্কা মসজিদত যাই নামাজ আদায় গরি লই। এন হই বাড়িত্তুন মসজিদ ফইজ্জন্ত ন আনা, যিবায় মাছ আইন্নে ইবারে তুয়াইয়োরে 100 টিঁয়া দিবল্লা তৈয়ার অই গিয়ে গই বন্দা। আল্লাহ তাবারক ওয়া তাআলা আঁই অনরে বারহা ইয়ান জানাই দে, যে অবস্থাত অক না কেন, যেতুনত অক না কেন, আঁই অনত্তুন কেবল মাত্র এবাদত গরা ফরিবো দে হার? আল্লাহর। জুবান তো দিয়ে হাইবল্লাই, হজম গরিবল্লাই আঁরারে ফেট তো দিয়ে, নেড়িবল্লাই তো ফিট দিয়ে, আঁই অনে হতা হইবল্লাই, মারিবল্লাই, ইন ফত্যেক্কান জিনিস আল্লাহ সিস্টেম গরি দিয়ে। এ মালিকর হনো হবর নাই, উগ্গুয়া চা হাবাইয়ে দে, উগ্গুয়া বিড়ি হাবাইয়ে দে, ইতার হত প্রশংসা গরিস। আল্লাহ। এতল্লাই নবী আঁই অনরে কেন সুন্দর গরি জানাই দে, لا تكثر الكلام بغير ذكر الله। আল্লাহর নবী আঁই অনরে জানাই দে, জুবান ইয়ানত্তুন আল্লাহর হতা ছাড়া হনো কিয়র হতা ন হইয়ো। হনো কিয়র হতা ন হইয়ো। মোবাইল উগ্গুয়া বন্ধুত্তু লইয়ো। বন্ধুয়ে যদি হঅ, আঁর মোবাইলর মাঝে হতা হবি দে চা, তোর মার লই হই ফারিবি দে চা, তোর বান্ধবীর লই হই ন ফারিবি। তোর প্রেমিকার লই আঁর মোবাইলত্তু হতা ন হইস। এন হইলে আরেকজনর মোবাইলত্তুন হতা হদ্দে মানুষ ইবায় প্রেমিকার লই হতা হই ফারিবো না? ন ফারিবো। কিয়া ইবা মানা গরি দিয়ে, ইয়ান তো মোবাইল তো ইবা। আল্লাহর নবী নিজে হদ্দে, মালিকে আঁরে জানাই দিয়া বাদে দুনিয়ার মানব, তোঁয়ারা জুবান যে মালিকে দিয়ে, এ মালিকর হতা ছাড়া আর হনো কিয়র হতা জুবান ইয়ানত্তুন বাইর ন গরিবা। রাতিয়া নেড়িবার সময় দোয়া ফরি নেড়িবা, ঘুমত্তুন উড়নর ফরে দোয়া ফরিবা, আজানর শব্দ ফুইন্নে মসজিদত আই যাইবা গই। মাঝখানে যেদুন ভুল অক না কেন, যেদুন গুনাহ অক না কেন, আল্লাহ শুরুত্তুন দোয়া ফইজ্জো দে ইয়ানল্লাই, শেষত্তুন দোয়া ফইজ্জো দে ইয়ানল্লাই, জোহরর নমাজ আদায় গইজ্জো দে ইয়ানল্লাই, আবার আসরর নমাজ আদায় গইজ্জো দে ইয়ানল্লাই, মাঝখানর যেদুন গুনাহ অইয়ে দে আছে, বেগ্গুন আল্লাহ ক্ষমা গরি দিবো। আলহামদুলিল্লাহ। বেগ্গুন ক্ষমা গরি দিয়ে। হার প্রশংসা গইজ্জে দে, হার ইয়াদ গইজ্জে দে? আল্লাহর। আল্লাহর এবাদত মানি আঁই অনত্তিন মসজিদত আই গইজ্জা ফরিবার নয়। আল্লাহর নবীয়ে হদুন নেজাম দেহাই দিয়ে, সিস্টেম দেহাই দিয়ে। হদে পাঁচ ওয়াক্ত নমাজ সান আদায় গরো। মাঝখানে যেদুন গুনাহ অইবো, বেগ্গুন আল্লাহ নমাজর খাতিরে ক্ষমা গরি দিবো। আলহামদুলিল্লাহ। এরে যদি নমাজ ছাড়িয়রে আঁই অনে হনো দোয়ানত যাইয়রে যদি দোয়ান বেচা কিনা গইজ্জি দে অয়, নমাজ ফরি যদি বাথরুমত যাইয়রে যদি আঁই অনে হাজত ফুরন গরিবার লাগিয়ে দে অইলেও, নমাজ ফরি যদি বিলর মাঝে রুয়া রুইবার লাগিয়ে দে অইলেও, হাজত ফুরন গইজ্জি দে ইয়ানো নমাজ ফরিয়রে উঠি দে তল্লাই, ইয়ার ফরে যাইয়রে নমাজ ফরি দে তল্লাই, ফেখানা গইত্তো গিয়ে দে ইয়ান ফইজ্জন্ত সওয়াবর হাতারত উডি যাইবোই। আলহামদুলিল্লাহ। দোয়ান বেইচ্চে দে ইয়ান ফইজ্জন্ত সওয়াবর হাতারত উডি যাইবোই। কিয়া? আল্লাহর এবাদত লই শুরু গরি, আল্লাহর এবাদত লই শেষ গইজ্জে। মাঝখানে যেদুন থাকক না কেন, এমনে উদাহরণ হিসাবে দুনিয়ার মাঝে ব্যাখ্যা হিসাবে চলছে। উগ্গুয়া দরোয়ান যদি অনর বাড়ির মাঝে রাখন দে, দরোয়ান ইবা গেইটর গুড়ার মাঝে বই থাইক্কে। এই যে গেইটর গুড়ার মাঝে বই থাকিয়রে মাঝে মাধ্যমে দোয়ানত যাইয়রে ফান ন হার, মাঝে মাধ্যমে বিড়ি ন হার, মাঝে মাধ্যমে বাথরুমত ন যার, মার লইয়রে টেলিফোন ন গরের, বন্ধু বান্ধবর লই যাইয়রে গপ ন মারের, বেতন দিবার সময় যে এন হইয়ে দে আছে নে, এই তুই বিড়ি টাইনর দে আধা ঘন্টা ফইজ্জন্ত ইনর বেতন হাডি দিবি। তুই ফেখানা গইত্তে গিয়র দে ফত্তিদিন 15 মিনিটর ধরি হিসাব গর, 30 দিনর মাঝে ইনর বেতন হাডি দিবি। তুই তোর মার লইয়রে টেলিফোন গরি গরি বই থাইক্কর দে তল্লাই ইনর বেতন হাডি, এন হইয়রে বেতন হাইট্টে দিন না ইতিহাস আছে না দুনিয়া ইয়ানর মাঝে? আছে না হনো? নাই। সামান্য একদিনল্লাই যদি উগ্গুয়া মানুষ রুয়া রুইবল্লাই আইয়ে দে, হিবা রুয়া রুয়ার অবস্থার মাঝে গা ন উতা, ন মাতো, মাথা ন উতা, বিড়ি ন টানে, ফেখানা গইত্তো ন যা, ইন বেতন দিবার সমত হাডি যার গই না হনো? এই, আঁরার বাড়ির মা রুয়া রুইতে আইস্যস, গা কা উতাইয়স, টিঁয়া ন ফাবি 10 টিঁয়া। আঁরার বাড়ির মা রুয়া রুইতে আইস্যস, তুই আবার দুঁরি যাইয়রে ফেখানা গইত্তে গিয়স, ইয়া হাডি যাইবো 20 টিঁয়া, 30 টিঁয়া হাডি। এন হই টিঁয়া হাডিবো না? ন হাডিবো। হাম গইত্তো আইস্যি দে আরেকজনর বাড়িত। এডে মাঝে মাঝে গরির দে নিজর হাজ। নিজর হাজ গরনর ফরেও মালিকে দিনে দিন হাম গইজ্জে হইয়রে আঁই অনরে বেতন দের কি ন দের? তদরূপ নবীয়ে হদ্দে, বন্দা, আঁই অনে যেত্তম মাঝে, أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه كل يوم خمس مرات। হনো কিয়র বাড়ির সামনে এক্কান ছড়া আছে। ইয়ানর মাঝে দৈনিক পাঁচবার গোসল গইজ্জে। দৈনিক হবার গইজ্জে? পাঁচবার। আল্লাহর নবী হদ্দে, ও সাহাবায়ে কেরাম অল, ইবার গার মাঝে হনো ময়লা থাইবো নে? অনরা হন চাই, ময়লা থাইবো নে? এক সপ্তার মাঝে দুইবার গোসল গইল্লে ফইজ্জন্ত মানুষ ইনর গার মাঝে হনো ময়লা থাইবো নে? ন থাইবো। দৈনিক পাঁচবার পাঁচবার যদি গোসল গরে দে অইলে মানুষ ইবার গার মাঝে হনোদিন ময়লা থাইবো নে? আতর মাঝে ময়লা ন থাকে দে কিয়ল্লা হন চাই? দিনে দুইবার বা তিনবার হানা হাইবার সময় যে আত ইয়ান ধোয়া ফরে, ধোয়া কি ন ধোয়া? আতর মাঝে হনোদিন হনো মাইনষত্তু চারা দেইক্কো না চাই হন চাই? দেহা ন যায়। মুখর মাঝে ইমানদার মানুষ অলত্তিন চেহারা ইয়ানর মাঝে নুরানি বাদে আর কিছু দেহা ন যায়। ঠিক কি না? হঅ না। কিয়া? ইতারা দৈনিক এডে হবার ফানি মারে, পাঁচবার ফানি মারে। ইয়ানল্লাই চেহারা ইয়ান একেবারে আলো, একেবারে চমকিলা, বল জ্বলান জ্বলে। আলহামদুলিল্লাহ। তদরূপ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আঁই অনে জুবান ইয়ান মালিকে দিয়ে দে, এ মালিকর হতা ছাড়া জুবান ইয়ানত্তুন হনো কিয়র হতা হই ফাইত্তাম ন। ইয়ান মানে ইয়ান ন দে যে 24টি ঘন্টা আল্লাহ, আল্লাহ, আল্লাহ শব্দ ইবা হই হই থা ন ফরিবো বন্দা। নেড়িবার সময় اللهم باسمك أموت وأحيا। এটম বোম ইবা লাগাই দিয়োরে, ফুঁক দিয়োরে নেড়ি গিয়ো গই। ইবা ঘুমর ফুকা। ন বুঝো? ইবা ফরি যেত্তুন নেইট্টি, এবার 8 ঘন্টা ঘুম যনর ফরে এহন ইবার উগ্গা চাবি আছে। ইবা কি হঅ? الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور। ইবা যেত্তুন মাঝে চাবি দিয়োরে ঠেলা খুলি ফেলাইয়্যে, এরে মাঝখানে 8 ঘন্টা ঘুম গিয়ে দে বেগ্গুন এবাদতত উডি গিয়ে। সুবহানাল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুবান ইয়ানত্তুন কেবলমাত্র আল্লাহর হতা হইয়্যে মানি, আল্লাহর হতা হোয়া ফরিবো মানি বন্দা। আল্লাহ আল্লাহ হইয়োরে রোডত যাইয়োরে কিচকিচা ফরিবো দে নয়। কেন সুন্দর গরি নবীয়ে হাদিসর মাঝে জানাইয়ে সয়া, من صلى العشاء في جماعة فكأنما قام نصف الليل। এশার নামাজসান জামাতর সহিত আদায় গরো। হদে রাইতর অর্ধেক ফইজ্জন্ত এবাদত গইজ্জে মান সওয়াব অই গিয়ে। সুবহানাল্লাহ। ومن صلى الصبح في جماعة فكأنما قام كل الليل। নবীয়ে হদ্দে আবার ফজরর নামাজসান যদি জামাতর সহিত আদায় গইজ্জে দে অয়, হদ্দে রাইতে রাইত ঘুম যনর ফরেও এবাদতত উডি যাইবোই, আলহামদুলিল্লাহ। তইলে এবাদত গইজ্জে দে সময় হতুন, এশারত্তুন মাঝে 15 মিনিট, ফজরত্তুন মাঝে এব্বে 15 মিনিট, আধা ঘন্টা ফইজ্জন্ত মালিকর এবাদত গরনর দ্বারা 12 ঘন্টা এবাদতর নেকি কি ন লেখা হয় না? ইয়ান মানি আঁই অনরে যে নেজাম্মান নবীয়ে দেহাই দিয়ে, দৈনিক ফাঁচ ওয়াক্ত নামাজ ফরো, যে হনো অবস্থার মাঝে থাকিলে মালিকর প্রশংসা গরো। আল্লাহ কুরআনর মাঝে জানাই দে, الذين يذكرون الله قياما وقعودا। আল্লাহ হদ্দে, এ দুনিয়ার মানব জাতি অল, তোঁয়ারা আঁরে ইয়াদ গরো। আল্লাহ হদ্দে আঁরা হারে ইয়াদ গইত্তাম বলে? আল্লাহর ইয়াদ। আল্লাহর ইয়াদ মানি যে অবস্থাত আছি, এই অবস্থার মাঝে আঁরারে রাইক্কে দে ইবা হন? হনে রাইক্কে? আল্লাহ। তইলে আঁরাত্তুন আল্লাহর ইয়াদ গরা ন ফরিবো? আঁরারে নাক মুখ চেহারা হড় গরি আইয়োরে উগ্গা আঁশ চাবাইয়্যে। ইবা হনে গরাইয়্যে দে? আল্লায়। তইলে আঁশ চাইলে কি ফরা ফরে? এই নিয়ত হই দিয়া, আইনে টাইমত যাইয়োরে হনিক্কা স্পটর মাঝে ব্যবহার গরতে নাই। ন বুঝো ইয়া? উগ্গা আঁশ চঅনর দ্বারা 4000 জীবাণু মানুষ ইবার শরীরত্তুন বাইরে যাইবো হদ্দে। সুবহানাল্লাহ। অর্থাৎ ক্ষতি গরে দে এন্দিল্লা অসুখ 4000 ফইজ্জন্ত ইবার শরীরত্তুন বাইরে যাইবো। একবার আঁশ চঅনর দ্বারা চাইয়ন চাই, হনো উগ্গা অসুস্থ মানুষ যদি একবার আঁশ চাই গিয়ে অইলে, হত গম লাগে না, মাশাআল্লাহ, আঁশ চাইবা গা গান বাতল অই গিয়ে। হঅ কি ন? হ্যাঁ, এক একটা জিনিস আঁই অনরে ব্যবস্থা গরি রাইক্কে দে। প্রত্যেক জাগা জাগা আল্লাহর নবী এটম বোম লাগাই দিয়ে। আল্লায় যিন হইয়্যে ইনর শুরু শেষ, নবীরে এটম বোম লাগাই ন দিলে হাজ ন অইবো। যেমন জুমা ফইত্তো আইস্যো বন্দা, ইমাম সাব হুজুরে খুতবা ফরের কি ন ফরের? ইতা হদ্দে হদ্দে ফরের তো, তইলে যাইগি বাদি, নইলে দাওয়াত লন ন ফাইয়্যো। খুতবা ফরের দিয়া কইলে গাই, সুন্নত অইয়্যে না হনো? ন ফরের। আবার সালাম ফিরাই ন তরে জুতা অরে তোয়া শুরু দিয়ে, লইয়েরে লই জুতা ইনিও ন ফরে, একেবারে ফইজ্জে দে হড়ে লামাত, কিয়া ফিসত তুই আঁরে মারে দাঁড়ের জনে। এ তুই কে বাইন্দর উড়ো? আঁইও ন লিখতে না নে? এন হই আর জন আরো বাড়ি বুলি জুতার বাইরে গিয়ে উড়ে। ফরে দৌড়ুয়া। তইলে শুরুত্তুন সুন্নত ন ফরে, শেষত্তুন সুন্নত ন ফরে। বান্দা ইবার মাঝখানে দুই রাকাত ফরজ ফরনর দ্বারা ইবা মনে গইজ্জে দে আঁই জুমা আদায় গইজ্জি, আল্লাহর দরবারর মাঝে আঁই কবুল অই গিয়ি গই মনে গইজ্জে। এন ন বন্দা, এন্দিল্লা জুমা ইয়ানর উদাহরণ অইলদে চামছাড়া কলার নান। হনে গিয়ে চাম্মি নেড়াই ফেলাইয়্যে, দুয়ানদারে শুধু কলা বেচের। এরে ইয়া কলা হঅ দিরিবা। হিবা দুয়ানত বেচিলে, এর ভিতরে হনে কি আছে না কি নইয়া? হ্যাঁ? আছে না? হনো উগ্গুয়া চকলেট বেচের, উগ্গুয়া গুরা ফইন্দা চকলেট। বাত্তুন প্যাকিং আছে কি নাই? প্লাস্টিক নাই? ইয়ান এরাইয়োরে বউত্তুন সুন্দর গরি আইজ্জে। হদে ভাই, ইন বেগ্গুন এরাই ফেলাইয়ো। হদে ন, গুরা ফইন্দাত্তুন চকলেটর উঅরর প্লাস্টিক ইয়ান এরাইতে এক্কা বেশি হষ্ট। এতল্লা হবে আঁরা জামাই বউ তিনজনে আদিয়া বইয়োরে বেগ্গুন এরাই ফেলাই। এন হই, চকলেট ইন এরাই এরাই সামনে আইজ্জে। মাছি আইবো নাকি মানুষ আইবো? লইবো নে? ন লইবো? আঁই অনে সপ্তার মাঝে একখান দিনর মাঝে জুমা ফইত্তো আইয়ে দে যিনর আগর ফিছর সুন্নত নাই। এন্দিল্লা জুমা যদি আঁই অনে ফরিয়রে আল্লার দরবারত ফাটাই দে অইলে, চকলেটর মাঝে প্লাস্টিক ন থঅনর দ্বারা যেন মাছি আইয়েরে বইস্যে গই, ফিয়াঁরা আই বইস্যে গই, আঁই অনর ফরজ নমাজ ইয়ান ফেরেস্তায় লই যাইবার সময় শয়তান অল আইয়রে, আঁই অনর দুশমন অল আইয়রে লাগি দিবি। হনে লই যাদ্দে, গন্ধ উডে দে ন দেখন নে? এন হই আসমান ফইয্যন্ত ফোঁছিতো ন দিবো। এন্দিল্লা নমাজিনরে মৃত্যুর ফরিয়া কবরত যঅনর ফরে সর্বপ্রথম কিয়র হিসাব অইবো হইয়ে দে? নমাজর হিসাব। যদি নমাজ ইয়ান নমাজর মতো অইয়ে দে অইলে বাদ বাকি যেতুন আমল আছে, বেগ্গুনরে আল্লাহ আঁই অনল্লাই সফলতার ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। যদি নমাজ ইয়ান নমাজর মতো ন অইয়ে দে অইলে ইয়ানরে বেড়াইয়রে বলে ফাড়া হানির নান লইয়রে মেলা মারিবো। নাউজুবিল্লাহ। জামাই যদি অরত বেড়াইতে আইস্যে দে, অরে তরমুজ হা দে ইয়ান হই ফারে জামাই। তুয়াইয়রে ইয়া আইয়ে দিয়া তরমুজর মৌসুম নয়। ন অনর ফরেও ঢাহা চিটাঙর ইক্কা হাজি গিয়ে দিন তিন এরে তো সব সময় অনে 12 মাস ফলাফল, ফল ফুরুট অল ফা। কিন্তু তুয়াইয়রে তরমুজ দুয়া লই আইন্নি। আনিয়রে এক সপ্তাহ গিয়ে বাড়ির মাঝে রাই দিয়ে, কি আইতেও 2 দিন লাগে, ট্রেনত গরি আইয়ের, এড়ে টিকেট হাডের, এন তেন গরি আইতে এড়ে 2 দিন গিয়ে, বাড়িত আইয়রে হাজি গিরিয়া, বাইরে অই ন ফাইতে ন ফাইতে এড়ে 5-6 দিন গিয়ে, এক সপ্তাহ গিয়ে। তো তরমুজ ইন কিয়রে ধইত্তো ন দের, লইয়রে অরত গিয়ে, ন বুঝে, অরে দেখি, অরিরে ডাকিয়রে হদ্দে, অর্থাৎ ইবার বউরে ডাকিয়রে হদ্দে, জামাই হইলে ইবার মতো অওয়া ফরিবো, দেখো না? এ আহমদুল্লাহ দে মাহমুদুল্লাহ ইন জামাই না? এডে আইয়রে, হাইট্টে হাইয়রে যাবে দে। এ জামাই হইলে ইবা, মাইয়া সড়ো জামাইয়া। হরে হাজ গইত্তে গিয়ে দুন তো আদর্শ। আঁই তরমুজ চাই দে ইয়ানল্লাই। আল্লাহ তরমুজ তুয়াইয়রে লই আই গিয়ে দে, মাশাআল্লাহ। তে এহন বেগ্গুনে প্রশংসা গরের। বেগ্গুনে কি গরের? জামাইর প্রশংসা গরের। এহন জামাই যেত্তর মাঝে বাইর মিক্কা নেইল্লে, বউ আইয়রে তরমুজ হাডিয়রে অরে দিবাল্লা চাত্তো। এডে চাদ্দে তরমুজ ভিতরে ফানি অই গন্ধ অই। ফঁচা মিক্কা তরমুজ এক সপ্তাহ যেত্তর অই গিয়ে, হিবার ভিতরে কি অই গিয়ে? ইন্দা হদন মাজা ফঁচা হদন তরমুজ নাই না ওয়া। এন্দিল্লা অই গিয়ে দিরিয়া। খুলনর ফোঁয়ারে ফোঁয়ারে গোডা বাড়ি গন্ধ অই গিয়ে। দেখনর ফোঁয়ারে ফোঁয়ারে আস্তে গরি লই অরর সামনে লই যাই দিয়ে। অরর সামনে লই যাই দিয়ে হদ্দে, তোঁয়ার জামাইয়ে তোঁয়াল্লাই তরমুজ আনি দিবা এক্কা হয়া। ইয়া জামাই কিন্তু হরে নাই, বাড়ির মিক্কা বাইরে দিবা। এহন অরে দেখি দেখি অরে হদ্দে, ইবারে কেল্লা সানা গন্ধ উডের দে না। দিনে জনে নাক চিবি ধরি তরমুজ এক সাইডে রাখি, কত সুন্দর বানি রাখে। তো উন আলিয়া নতুন নাই রে ওয়া। একে ফাঁসা মিক্কা গরে দে, তার দেইনা বারে দিন লাহুদ নাই রে, ওই তার আশায়। কত সুন্দর গরি, জুত গরি বানি রাখ। আইলে মতো চুঁড়ি বা মারিবি দেওয়া দিবা। হর কি না হর? এহন জামাই আইয়নর ফোঁয়ারে ফোঁয়ারে বাড়িত যেত্তর ঢুইক্কে, এদ্দুরন মুশকিল যে মিক্কা গুয়া আছে দি তে আইস্যে আইয়রে তোঁয়ারা চাই, তরমুজ ইবা মারি দি। ইবা হদ্দে, আঁর তোঁয়ারা চাই কি মারি দো? হদ্দে তুই কি আইন্নি রে দে, আঁর তরমুজ, তরমুজ কেল্লা আইন্নো? ওমা, আঁর অরে তরমুজ চলে বলে তো আইন্নি দে। বউত কষ্ট গরি আইন্নি। 300 টিঁয়ার জাগার মাঝে 850 টিঁয়া দি আইন্নি দে। ইন হানত গরি আইন্নি দে। তোর তরমুজ তুই হা বেডা, লইয়রে মেলা মাইজ্জে। এন দামি তরমুজ মাইজ্জে দে হডে? মুসায়। কিয়া? তরমুজর বাতিন সুন্দর অইলে ন অইবো বন্দা, ভিতরে ফ্রেশ অওয়া ফরিবো কি ন ফরিবো? হ্যাঁ, আঁই অনে আতিমিক্কা আইয়রে নমাজ ফরি দে, নমাজ ইয়ানরে যদি নমাজর মতো ন অইয়ে দে অইলে, এ নমাজ ইনরে দে কিয়ামতর ময়দানত আঁই অনর চেহারা চাই মারিবো দিয়া। এতল্লাই রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জানাই দিতে, لا تكثر الكلام بغير ذكر الله। যে মালিকে আঁই অনর জুবান দিয়ে, এ জুবান ইয়ানত্তুন মালিক ইবার হতা হইয়ুম দে, আর হনিকির হতা হই ফাইয়ুম না? ফাইয়ুম না? এ জুবান ইয়ানত্তুন মালিকর হতা হইয়ুম তো। বিড়ি টানি টানি এ জুবান না রাখিবার লাগে না। হালা গরি। হ্যাঁ? তো আঁরার জুবান ইয়ানত্তুন আল্লাহর কি ইয়াদ আইবো আঁরা বুঝি। রাতিয়া বিড়ির টক উডে দে, টান ফাইয়রে, সলে মারিয়রে, বিড়ি ধরে, বিড়ি টানে। আজানর শব্দ ফুনি মসজিদত আইস্যি দিন দিলা, আল্লাহর বন্দা আঁরার ভিতরে আছে মান লাগে না, বন্দা চিন্তা গরি চঅ। হ্যাঁ? যে মালিকে আঁই অনরে এত সুন্দর গরিয়রে, এত সাজাই উজাইয়রে দুনিয়ার মাঝে ফাটাইয়ে, يا أيها الإنسان ما غرك بربك الكريم। আল্লাহ হদ্দে, মানব জাতি অল, তোঁয়ারা কেনে ঘুমত থাকিলা গই? 10 বছর অইয়ে দে ইবায় নমাজ ন ফরের, 20 বছর অইয়ে দে ইবায় আল্লাহর এবাদত ন গরের, 30 বছর অইয়ে দে ইবায় নবীর সুন্নত ন মানের, 40 বছর অইয়ে দে ইবাত্তু ইসলামর হনো খবর নাই। এন এন গরি গরি যদি বন্দা দুনিয়া ইয়ানত্তুন আঁই অনে যাইগই দে অ, তইলে মৃত্যুর ফরে আঁই অনর কি হালত অইবো, ইন এক্কা দুনিয়াত থাকিতে চিন্তা গরি চাই না কা না? হনো চিন্তা গরিলাম না? হনো চিন্তা নাই। তইলে দুনিয়া ইয়ান খুশি হাসি গরিয়রে চলিবল্লাই দুনিয়াত ন ফাটা। ইয়ানর মাঝে কেবল হার এবাদত গরিবল্লাই ফাটাইয়ে দে? আল্লাহ। আঁরা যে অবস্থাত থাকি না কেন, যিয়াত থাকি না কেন, আঁরাত্তিন জুবান ইয়ানত্তিন বাইর গরা ফরিবো দে কেবলমাত্র আল্লাহর প্রশংসা, আল্লাহর ইয়াদ, আল্লাহর জিকির আজকার। জুবানত্তুন বাইর গরাত থাকা ফরিবো। ইয়া বউত মানুষ আছে দে, অনরাত্তিন আঁত্তু আরো বেশি জানা থাইবো। তবলিগত গিয়ে দে এন্দিলা বউত মানুষ 50 বছর অইয়ে সূরা ফাতিহা ফরি ন ফারে। বিশ্বাস গরো, সূরা ফাতিহা। তো 50 বছর ফইজ্জন্ত হিবা যিন নমাজ ফইজ্জে, অইয়ে না? অইয়ে না? নয়। তই ইবা যেদুন বন্ধু বান্ধব জানাজা ফইজ্জে, জানাজা গিন ঠিকভাবে ফরি ফাইজ্জে নিয়া? ন ফারে। তই ইবা জামাইবো তারা তারা যে এক্কান খুশি হাসি গরি ফুয়াইন সুয়াইন জন্ম দিয়ে, ইয়ান ঠিক অইয়ে ফান লাগে নি, চিন্তা গরি চঅ বিষয়। এ হতাল্লা আল্লাহ আঁই অনরে জানাদ্দে আল্লাহর এবাদত গরো। কেনগরি গরিবে ইয়ান নবী শিক্ষা দিয়ে কি ন দে? নবীর শিক্ষা গ্রহণ গরো। আল্লাহর এবাদতল্লাই আঁই অনে মাথা হতি ফা ফইজ্জন্ত ওয়াকফ গরিবি। হুজ্জাতুল ইসলাম ইমাম গজালি রহিমাহুল্লাহ ফরমাদ্দে, হদ্দে আঁই অনে শরীর ইয়ানরে যদি আল্লাহল্লা ওয়াকফ গরি ফেলাইলে, দুনিয়ার পৃথিবীর মাঝে যেদুন মখলুকাত আছে, বেগ্গুনরে বলে আঁই অনর খেদমত গরিবল্লাই ব্যবস্থা গরি দিবো। আলহামদুলিল্লাহ। আগে আঁত্তুন হাল্লা ওয়াকফ অই যা ফরিবো? আল্লাহল্লাই। আত ইয়ান আল্লাহল্লাই ওয়াকফ। জুবান ইয়ান আল্লাহল্লা ওয়াকফ। চোখ ইন আল্লাহল্লা ওয়াকফ। ইন চাইয়ুম দে কেবলমাত্র কোরআন। ইন চাইয়ুম দে কেবলমাত্র মা বাবার চেহারা। চোখ ইনত্তুন কেনে ফুটবল খেলা চাইয়ুম? চোখ ইনে কেনে হারাম গান বাজনা ইন চাইয়ুম? হান ইনত্তুন কেনে আঁই গান বাজনা ফুনিয়ুম? ইন কেবলমাত্র আল্লাহল্লা ওয়াকফ গরি দিবা লাগি। আলহামদুলিল্লাহ। আল্লাহর ওলি কেরাম অল এলাকার মাঝে মানুষ অলরে দাওয়াত দিয়রেও ফুনাই ন ফারে, হিতারারে হেকমতন হনো হতা হইলেও মানাই ন ফারে। কিন্তু মাইয়া বিয়া দিবার সত, ফুয়ারে বিয়া গরাইবার সত, এলাকার মাঝে নাচ গানল্লাই তো তাই ন ফারে। হুজুরে, আল্লাহর ওলি ইবায় আল্লাহর হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, আঁর হান ইনরে এক্কা মৃত্যু ফইজ্জন্ত নাফান গরি দো। আঁই যেনে এলাকার মাঝে, সমাজর মাঝে গান বাজনা অরে, ইনত্তুন যেনে আঁর হান ইনরে হেফাজত রাখি দে। আল্লাহ তারার দোয়া ইন কবুল গইজ্জে দে, দুনিয়াত থাকাকালীন অবস্থার মাঝে তারা নাফান গরিবল্লা তৈয়ার অই গিয়ে। সুবহানাল্লাহ। তারা নাফান। তা আঁরার হালত্তান চিন্তা গরি চইয়ো বন্দা। এতল্লাই আল্লাহ তাবারক ওয়া তাআলা কি হঅর? واعبدوا الله, আল্লাহর ইবাদত গরো, আল্লাহর ইবাদত গরো। বন্দা যে অবস্থাত থাকি না কেন, আল্লাহর ইবাদত গরো। হঁত্তে হঁত্তে গরিবা আল্লাহ জানাই দেরা, يذكرون الله قياما وقعودا। আল্লাহ হদ্দে তোঁয়ারা আল্লাহর ইয়াদ গরিবা দে থিয়ার অবস্থাত, বইড়ার অবস্থাত, এলান দিয়ার অবস্থাত, নেড়ার অবস্থাত, যে হনো অবস্থার মাঝে কেবলমাত্র জুবান ইয়ানত্তুন ইয়াদ গরিয়ুম দে হার হতা? আল্লাহর হতা। আল্লাহর নবী হাদিস ইবার মাঝে কেন সুন্দর গরি জানাই সয়া, لا تكثر الكلام بغير ذكر الله، فإن كثرة الكلام بغير ذكر الله قسوة للقلب। নবীয়ে ফরমাদ্দে, যে মানুষ অলে জুবান ইয়ানত্তুন আল্লাহর হতা ন হইয়রে, দুনিয়ার হতা হইয়রে সময় হারাই ফেলে, মানুষ ইনর অন্তর ইনরে বলে আল্লাহ শক্ত গরি ফেলে। শক্ত অই থাকে হদ্দে অন্তর ইয়ান, কলব ইয়ান শক্ত অই থাকে হদ্দে, হার হতা ন হইলে। তো আঁরা দোয়ানত বইয়রে আল্লাহর হতা হই নে, আঁরা বাড়িত বই আল্লাহর হতা হই নে, কুসুম। এব্বে মানে চিন্তা ধারণা গরি দে আঁরা কেনগরি টিঁয়া ফইসা বাড়াইয়ুম, সোনা চাঁদি বাড়াইয়ুম, ব্যবসা বাণিজ্য বাড়াইয়ুম, একে অপরজনরে কেনগরি সুলাইয়ুম, ফেটিবারে কেনগরি ফালিয়ুম, কেবলমাত্র টেনশন, কেবলমাত্র হতাগিন হই হই শেষ। হনকিয়ে মালিকর হতা হইয়েরে জীবন শেষ গরেদ্দে। ইয়ার ফর আল্লাহর নবী ডাক দের, "وإن أبعد الناس إلى الله القلب القاسي"। নবীয়ে ফরমাদ্দে, যে মানুষ অল অন্তর শক্ত গরি ফেলাইয়ে, মানুষ ইন লই আল্লাহ লই বলে দূরত্ব অই যাগই, মানুষ ইন আল্লাহ লইয়েরে সম্পর্ক ন থাকে, ইন লই আল্লাহ লই দূর অই যাগই। এ হতাল্লাই আঁরা কেবলমাত্র সময় যেতদিন আছি, এতদিন ফইয্যন্ত হার হতা হইয়ুম দে, এবাদত হার গইজ্জুম দে, আল্লাহর।